আল্লাহ করে ঝলমল মা আমিনার কুলে চাঁদ, করে ঝলমল। তোরা সল্লি আলা মুহাম্মাদিন বল, সকলে বল। মায়ের নামটি আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজে দাদাজির নাম। আব্দুল মুতলিব প্রিয় নবীর নিজে দাদার নাম। কুরেশি হাশিমি যিনি বাইতুল্লাহ হারাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ। জুরে জুরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহুর চাবি দিয়া মুমিন মুসলমান অকল, মুহাম্মদী ময়না অকল, আল্লাহর পিয়ারা বন্দা অকল, আইজকে দি কুনু কথা নায়, হামেশা ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। খুদার তজল্লি তুমি মুসল্লাতে দেখিবায়। লাহুতের কুঞ্জি খুলো, ও মাঝি ভাই, লাহুতের কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। লাহুতের কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া। প্রেমের খেলা নিশিবেলা গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়। যার গলে ফিরিতের মালা, আল্লাহ তার কি লাজ অইবো। সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লাহর পাগলে ভরিবায় রাত্র নিশা কালে। সকল মানষে ভরিবাইন জিরো টেপ দিয়া, আল্লাহর আশিকে ভরিবায় তার কলবের জিকির দিয়া। কলবেরি জঙ্গার, ও মনা ভাই, তুমার কলবেরি জঙ্গার কেটে হবে পরিষ্কার, আন্দিয়ারা কবর তুমার হইবো উজালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহ। দমের উপের বাড়ি ঘর, দম ছুটিলে সব পর। ও ভাই, তুমার দমের উপের বাড়ি ঘর, দম ছুটিলে সব পর। আন্দিয়ারা কবর তুমার যাইতে হবে একেলা। দম খলেতে জপো নাম, জপো খালি হর মুদাম। দম খলেতে জপো নাম, জপো খালি হর মুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহ। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো কামিল মুর্শিদের কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা ইলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই আমরার বন্দেগীর মালিক। এলাহি, এলাহি, খাবে নবীজির সঙ্গে আমরারে মুসাফা করাও, গুনাগারের মনের আশা আপনি ফুরাও। এলাহি, মায়ার নবীজির কাছে আল্লাহ আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। হয় নাই? এই মানষে আর আমিনে মিল খাইছে না, অর্থাৎ বেলে লেলে সেফটা আমিন অইগেছে। হবে না কাম। ইশকে আল্লাহ, ইশকে দুরুল্লাহ, ইশকে রসুল, ইশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। ইশকে আল্লাহ থইতে লাগবো। মায়ার নবীজির কাছে আল্লাহ আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। জনাব সদরে মুহতারম, উলামায়ে কেরাম, মুরব্বিয়ানে আজম, সময় কমি গেছে গিয়া, ইতা আর কুন্তা গাইবার দরকার নাই, বুঝবারও দরকার নাই, যাইবারও কাম নাই। যেখানে মাতিমু হুনবা, মজার তরকারি আসলে তালর কান্দা বা এক জোড়া দিলে পেট ভরি ভাত খাওয়া যায়, আর শিরাআলা এক বর্তন দিলে খালি আছড়া যায়। তে আমরার গেছে আল্লায় হকলতা দিছইন, মাল্টিভিটামিন এবং এমনে আপনার আর কি, অ্যান্টিবায়োটিক, আর এমনে এক ফারা, ওইটা মেসাব অকলরে যেতাইয়া দিবা, ওতাইয়া অইবো ইনশাআল্লাহ, কুনু অসুবিধা নাই। قسمت کے بلندی کو پل بھر کا تماشا ہے۔ ভারতী হিন্দি ভাষায় কয়, قسمت کے بلندی کو پل بھر کا تماشا ہے، جس شاخ پہ بیٹھے ہو وہ ٹوٹ بھی سکتا ہے۔ کوششیں بیکار ہے جب انسان مجبور ہے، ہزاروں کوشش بیکار ہے جب انسان مجبور ہے۔ ہم وہی ہو کے رہیں گے، ہے اہل محفل، جو آپ لوگوں کو منظور ہے۔ মতলব অইলো, হাজার চতুরাতি কপালর এক রাতি, বউত চেষ্টার ফলে আইছলাম টাইম টেবুলে, যে গিয়া টাইম মতো আজি যাই। আর মৌলানা আলী আহমদ অবশ্য টাইম টেবুলে আইয়া আজি। আমি কুনুখানো বাংলাদেশ আইজকে আমার 29 দিন, আমি টাইম টেবুলো এক সেকেন্ড ইদিক সিদিক আমি করি না। আল্লাহ তাআলা আমারে ই তৌফিক দেন, আমি আস্তা দুনিয়া ঘুরি। 26 বছর আমার বয়স অইছে ওয়াজর, আর 50 বছর অইবার পড়ছে আমার। 49 বছর 1 মাস চলে, 49 বছর 29 দিন আমার চলে। আমি পারি, আল্লাহ তাআলা আমারে নেইন। যাই হোক, বউত কোশিশ করার বাদেও টাইম টেবুলে আওয়া গেছে না। আমি এই হাজির অইছি, আপনারা আনতে পারছইন না। যাই হোক, আমি অসুস্থ অইগেছি গিয়া, বিশেষ করি গত কাইলকে থাকি বউত কুয়াশা খাইছি, ঠান্ডা খাইছি, নদী নাদি ইতা যাই আপনার পার অইয়া। আমার ভাই অকল, আমার হিরো হুন্ডা নজওয়ান অকল, এক সময় আইবো রে বাবা নজওয়ান অকল, আর আমরা বুড়া অকল। হ্যাঁ, লোকে বলে ভালো রে ভালো, তুন বড় মন্দ, আমি দেখমু তুমার ভালোবাসা শেষ বিচারের কালে রে বন্ধু। করো বন্ধু জালয় তুমার মনে, ডাকলে কি আর প্রাণ জুড়াইবো, ডাকলে কি আর প্রাণ জুড়াইবো, না দেখলে নয়নে রে বন্ধু। করো বন্ধু জালয় তুমার মনে, তুমি হিন্ন আমি রে ভিন্ন, জানিয়াছি মনে। আমার মাঝে কি ধন আছে, রাখতাম তুমার মনরে বন্ধু, করো বন্ধু জ্বালয় তুমার মনে। আমার ফিটির খরে অউক আর আপনার ফিটির আগে অউক আর ডাইনে অউক, বাউয়ে অউক, আমি পূব পশ্চিম বাংলাদেশর তো চিনার কথা নায়, প্রায় বাড়িত হজরত তো কইলা, "হুজুর, হুজুর, হুতিরো গাঁও, অউ ফ্লাক্সো পানি, আর অউ মুসল্লা।" বুলে, "জি আচ্ছা।" আমি আর ইখান ফাউরিয়া মাতাই না যে পশ্চিম কুনবায়, প্রায় পুবেদি নমাজ পড়ছি বাংলাদেশ। বাক্কা কয়দিন, ইতা আল্লায় কবুল করবা, হারম জানি না, ফাউরি লাইছি। হজরত তো কারে রাখিতায়, গিরিল দিলা, বাড়িত পানি উনি দিয়া তারা খাল্লাস। খাংলা খাইত বাইন কুচ্ছু তারা হুতি রইছে। আর আমি দক্ষিণেদি পুবেদি নমাজ পড়তে পড়তে হারি দিছি। বিয়ানে বাজাইলাই রাস্তা লুডু সুডু দেওয়ার সময় যে নমাজ তো আমি ওবায় পড়ছি, বুলে ইন্না লিল্লাহ দক্ষিণেদি পড়ি লাইছো না। বুলে ইন্না লিল্লাহ নায়, নাউজুবিল্লাহ পড়উক্কা দুইজনে উভয়ে। ও, আমারও দোষ আছে, আপনারারও দোষ আছে, আমি আর মাতাইছি না। আমার সাব অকল ইনু পশ্চিম কুনবায়? তে, ও, উমরগঞ্জ বড়দশর কান্দাত আমি কাইল রাইত ওয়াজ করছি, উমরগঞ্জ মাদ্রাসা বাটইয়ালির পীর সাব আল্লামা ইব্রাহিম তসনা, ছোট ছোট বাইচ্চাইন্তে কইতা পারতা নায়। ইতা আমার অউ বন্ধু, আমার তাইন কইতা পারবা, আল্লামা ইব্রাহিম তসনা আমি যেটা গাইলাম, ইতা তাইন রচিত করিয়া গেছইন, ইতা লেখা আছে। আল্লামা আছলা, আলিম আছলা, যেলা বারোঠাকুরি ইকানো, আপনার শ্রীগৌরী হুজুর আইয়া অনু বারোঠাকুরির শীতালং শাহ রহমতুল্লাহ আলাইহি, অউ দুই হস্তির ইলমে মারিফতির তারা বড় বড় আলিম আছলা। অতা গাইয়া আল্লাহ তাআলায় আমারে আরবে আজমে, আমারে আরবর এক পুলিশে তার ভাষায় কইলো, "ইতা কিতা গাও তুমি?" বুলে, "ইতা আর বুঝতে নায় তুই, ইতা আর বুঝিস না, ইতা আশিক মাশুকর খেলা।" কইলো, "আওয়াজ আপনার বউত মজবুত।" আমারে হাদিয়া দিলাইছে অনো, কইলো, "যদিও বুঝিয়ার না, হুনার মধ্যে মজা আর, কারণ ইতা এশকি টান তো, এশকে আল্লাহ, এশকে রসুল।" আমার ভাই অকল, ও নবীজির আশিক অকল, সময় বড় কম, দুই টুমা মাত মাতিমু, দুই টুমা মাতর মধ্যে দুইটা টিকেট, একটা অইলো গি জাহান্নামি খালিদিনা ফিহা খবিসর খবিস, আর একটা অইলো জান্নাতুল ফিরদাউসি নুজুলা, আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া। কেবিনের পর্দার ফিরিস্তা অকলর জন্নতো রিসিপশনো থাকবা, কও সুবহানাল্লাহ। মাত বুঝাইতাম পারছি না নি? তে সুবহানাল্লাহ, আস্তে আস্তে কেনে। মাত বুঝছইন নি? কেবিনের পর্দার ফিরিস্তা অকলে আমরারে আপনার ইয়ে করবা, রিসিভ করবা, আর মেসেজ দিবা, আর খালি ওয়েলকাম জানাইবা, কইবা, "স্বাগতম, আগে বাড়ো, আমামা, আমামা।" হে নফসে মুতমাইন্না অকল, ইকানো পারমি, ইনু তুমি যেন দম লইও না, সামনে যাও, মাবুদে হাউজে কৌসরর পানি লইয়া বার চাইতরা, নবীজি হনু বনো, কও সুবহানাল্লাহ। আল্লাহর রসুল প্রধান অতিথি থাকবা, আর আল্লাজি সভাপতি থাকবা, কইবা, "ইনু উবাই রইলা এখানে।" বুলে, "যাইতাম কুনবায়, ইনু তো লক্ষ লক্ষ মানুষর ভিড়।" বুলে, "হউ দেখো, গেটিত লেখা নফসে মুতমাইন্না নি তুমি তাইন?" বুলে, "জি অয়।" বুলে, "দেখি নামায় আমল।" অউ টিকেট দিবা, আতো থাকি টিকেট থাকবো। ওহো, আপনারা তো ভিআইপি, আমরাও ভিআইপি ফিরিস্তা অকল। ফিরিস্তা অকল লক্ষ লক্ষ আছইন, কত লক্ষ কেউ কইতা পারবা নি? আলিম অকলে কইতা পারবা নি? কুনু কিতাবো লেখা নি? আল্লাহ বাদে কেউ কইতো পারতো নায়। অউ এরার মাঝে কেবিনের পর্দার ফিরিস্তা জান্নাতুল ফিরদাউসর সামনে। আর জান্নাতুল ফিরদাউসর পরিচয় দিতাম নি? দিতাম নি? যে টেকা 1-2,000 দুইজনে দেও চাইন, খালি তো জিও কইতে বড় সুজাও দেখবায়। মাইকো মাই খাখাইয়ে ধরি লিছে। দেও, দেও, টেকা 2,000 জলদি দেও, কুনা দেখাও। দিবায় নি? আচ্ছা, মাশাআল্লাহ, দিবা বুলে। ইবায় থাকি একজনে কইছইন, ওবায় থাকি আরেকজনে কও দিবায়। বাকি না, আমি মৌলানা বাকি নায়। আমি বাকি মৌলানা নু আলিফ জবর না, আমি নগদউদ্দিন সাব জিন্দাবাদ। জি অয়, জি অয়। ওবায় থাকি একজনে কও, 1,000 টেকা দিবায় করি। মজার কথা কইতাম। শাবাশ, মাশাআল্লাহ, দুইজন। নারে তকবীর। জান্নাতুল ফিরদাউসর অ্যাড্রেস দিলাইতাম নি? নবীজি যেনু হুতনো আয়েশার ঘরো হুতিছইন। অনু তান বিছনা আছিল, অনু বেডরুম আছিল, অনু নবী অকল যেনু ঘুমাইন, যে গুর, যে রেস্ট হাউস থাকে, যেখান বেডরুম, অউ অনু তান তানর কবর অয়, কও সুবহানাল্লাহ। আরো কইতাম নি, নবী অকল যেনু যে ঘরো ঘুমাইন, খাওয়া ফুয়া করইন, অউ ঘরো তান তানর মউত অয়, কও সুবহানাল্লাহ, সুবহানাল্লাহ। নবীজি যেনু মাসকুন, আনতা সাকিনুহু ইয়া রাসূলুল্লাহ, নফসিল ফেদা, গুম্বুদে খাজরাত সুন্দর করি স্বর্ণ দিয়া, সোনালি আখর দি, সোনা দি, রূপা দি নায়, মাটি দি নায়, তামা দি নায়, সোনা দি লেখা আছে, আমি যে শের পড়িয়ার। নফসিল ফেদা লেকবরিন আনতা সাকিনু। জজবা উঠি যার, কিতা করতাম? জজবা উঠি যার। তুফান mail, rice mill শুরু অই যার, কিতা করতাম? আমি নু আখতাই। নফসিল ফেদা, না, মাশাআল্লাহ, মারহাবা। নফসিল ফেদা, পয়লা গিয়াউ দেখবায়, বুঝো বায় না বুঝো, আলিম অকল থাকলে কইও, ভারতর আলী আহমদ হুজুরে কইলা, অনু খানো লেখা, অউ কইবা, অউ চা, অউ চা, হুজুর, হা হুনা। অউ পয়লা একারে আত দি ফেলিবে, পুলিশে চইতে দেয় না লেখা। নফসিল ফেদা লেকবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ, ফিহিল আফাফি ওয়াল জুদি ওয়াল কারামি, ইয়া খায়রা মান দুফিনাত ফিল কায়ে আ'জামুহু, ফাতাবা লিতিবিহিন্না ফিল কায়ে ওয়াল আকামু। কও সুবহানাল্লাহ। এক বেটি মানষে নবীজির উপরে আশিক অইয়া গাইছে, ইটা অতটা তর্জমা। ও অত এক 2 ঘন্টা কইলেও শেষ অইতো নায়। সামান্য খালি আপনারারে সারাংশ কইয়ার। বালাগাল উলা বিকা আমরা জানি না নি? কাশাফাত দুজা বিজা জানি, হাসুনাত জামিউ জানি। ইয়া আল্লাহ, ইগু আমরা দুরুদর লাখান পড়ি, ইগু দুরুদ নায়। ইগু আরবিক এক পণ্ডিতে নবীজির প্রশংসা করছইন, বালাগাল উলা বিকামালিহি, কও, কাশাফাত দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি। পানি আইছে না নি, গরম পানি? সাল্লু আলাইহি। হবাড়িত বনো থাকতে কইলাম পানি লও। আমি নু আকশাইল, হজরত আকশাইল সাব। বাজি যাইমু, বুঝছো না? যাই হোক, আমার ভাই খেয়াল আছে নি? ইগু তারিফ কররা নবীজির। বালাগাল উলা বিকামালিহি, ওগো নবী, আল্লায় আপনারে কত কামাল আর জামাল দিছইন। আমি কিতা কইতাম? নবীজির মাথার চুলর মাঝখানো চুল আছড়িলে মাঝেদি দলা মুখা, আমরার ভারতো দলা মুখা যে বারো এক চিন, ইগুরে ফিতা কইন, আপনারা কিতা কইন? কইতাম নি নবীজির কামালর কথা তুলা? এই আসমানর তলে মাতিও না ভাই, লড়ালড়ি করিও না, আমার ভাই চাও। আসমানর তলে জমিনর উপরে আল্লাহ বাদে কুনু মাই কা পুত কা লাল কা কুনু বেটার জন্মিছইন না, জন্মিতাও নায়। নবীজির প্রশংসা করিয়া শেষ করতা, কও সুবহানাল্লাহ। নবীজিয়ে সুন্নতি চুল আছড়িয়া আটিতরা রাইত এশার নমাজর বাদে মিম্বর থাকিয়া যাইতরা ঘরো। জিবরিলে আইয়া কইলা, "নবীজি, আল্লায় আমারে পাঠাইছইন, আপনে যে নূর নবী, নূরুন নবী যে আপনে, আল্লায় কইছইন আপনারে তুলা একটা জানাইতাম, আপনে জমিনো আটিতরা, আপনার ফিতা অগু যে বার অইছে।" আমার কথা ভাই খেয়াল কররা না? আপনার ফিতা অগে আল্লাহর আরশে আজিম সাতো আসমান ফারিয়া গিয়া, আল্লাহ যেখানো মসকুন, আল্লাহর রেস্ট হাউস, সিংহাসন, অউ আরশে আজিম ইখান কত নুরানি অইবো, কত পাওয়ার অইবো, আল্লাহ যেখান, অউ নুরানি আরশ অখান আন্দাইর অইগেছে আপনার নূরে, মাথার ফিতার নূরে, সুবহানাল্লাহ। নূর মুহাম্মদ সাল্লি আলা শাহে মদনী। আমার ভাই চাও, নূরের পোহর বেলির কিরণ জিসমে নুরানি। জুনর পোহর বেলির কিরণ। সূর্য চান্দ্র থাকি অউ কইতরা, নবীজি আটিতরা জমিনো মসজিদে নববী থাকি, মিম্বর থাকি, ঘরো যাইরা হুজরাত আয়েশার। যেন নবীজি অখন হুতনো, নবীজির ফিতা অগু বার করা, এত নুরানি নবী আছলা, আল্লায় লুকাইয়া রাখছইন, হকলে জানে না। কিছু কিছু মাঝে মাঝে প্রকাশ পাইছে। আল্লাহর আরশে আজিম এলাইটেড অইগেছে, কউক্কা সুবহানাল্লাহ। আমি সামান্য শেয়ার করতাম চাইয়ার, আমরা নমাজো লাগার বাদে যে সুবহানা রব্বিয়াল আ'লা কই, আল্লায় কইতরা যত বড় গুনাহগার অও, তুমার নমাজর সওয়াব অতা নূর অইয়া আইয়া আরশে আজিমো চমকে, কউক্কা সুবহানাল্লাহ। অউ সময় রব্বুল আলামিনে তান মালায়ে আলা থাকিয়া কুদরতর ডাইন পাও রহমতর মালা অগু দিয়া অলা ঠেলা মারি থই দেইন, কউক্কা সুবহানাল্লাহ। খেড়ির কথা নি, আস্তা তামাম কোরআনে করিমর মধ্যে আল্লাহ তাআলায় ওয়া ইন্নাহা লাকাবীরা, হ্যাঁ, মানা নমাজ কাবীরা শব্দ আনছইন না ইবাদতির লগে পিছনে। অত্যন্ত মজবুত এবং বড় আর সব থাকি পাওয়ারফুলি আল্লাহর লগে সম্পর্ক জুড়িয়া মুলাকাত এখানে ইজি হিসাবে করাইয়া দেওয়ার ইবাদত অইলো কি? নমাজ। যে নমাজ আমরা ছাড়িয়া বেলের লেলে হেলের লেলে করিয়া আছে ভাইয়াইন, নমাজো মাবুদর দিদার নসিব অই যাইতো পারে। কউক্কা সুবহানাল্লাহ। وہ بھی علم تصوف ہے اور معرفتর মাত, প্র্যাকটিক্যালও বাস্তব নায়। আবু হানিফা সাবে অতবার দেখিলাইছইন, অতবার পাইলাইছইন। আমরা তো অউ আবু হানিফা লাখান এক মানুষ আর নবীর উম্মত। আমার ভাই অকল, আমার বুজুর্গ অকল, আপনারা মাত খিয়াল রাখবা, আমি কুন গড়গঠনে আরম্ভ করছি। এই কলিমার বান্ধনর যে মানুষ মিয়াদি ফাট্টাত লাগাইছি, অ্যাক্টিভ করি থইছি, রটাইছি, কুনু বাইচ্চারে মিয়া সাবে কইতা নায় হুরুবালা, কর বা কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যাও কাইলকু আবার আইও। অলা কইবা নি? না, ইগু ছুটো ইগুর খোলা ধরিয়া কইবা, কলিমা, ইগু কইবো কলিমা তৈবা, ইগু অ্যাক্টিভ করা অর, রটানি অর। লা, লা ইলাহা, ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই গড়গঠনে, এই গড়গঠনে ইগুরে কিছুদিন রটাইবা, হকলে আমরা রটাইছি। একলগে কইয়া দিলে ইগু পাইতো না, ইগু ছুটো। এই যে লা ইলাহা মুহাম্মাদুর রাসূল রটানি অইছে কয়েকবার, অনু অ্যাক্টিভ অইয়া বই রইছে সিমো, কও সুবহানাল্লাহ। ইরি ইরি বিন্নাস, তিরি তিরি গাছ। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, যে মকরম শয়তানে যে ওয়াসওয়াসা ডালি যায়, ডালতে পারইন তাইন আজুবাজু ডাইন বাউ। হিনু যেখান অ্যাক্টিভ অইয়া বইছে কলিমার জরিয়ায়, ইনু তান বাপরও ক্ষমতা নাই। কও সুবহানাল্লাহ। এরলাগি জুয়া, কুড়, মদাড়ি, ক্যারেম বোর্ড খেলাইন রমজানো খালি, রোজা রাখইন, তেরাবি রাবি কুন্তা নাই। কথা চাইরটা খাইলা কি না? অতার সামনে নবীজিরে তুলিয়া বা ইসলাম তুলি গালি দিয়া দেখিও। মাত বুঝাইতাম পারছি নি? কইয়া দেখিও বুলে ইসলাম ধর্ম আবার কিতা? আর নবী আবার কে? অলা একবার তা খালি এমনে ঢঙ্গে কইয়া দেখিও। অউ যেতায় ক্যারেম খেলাইন, কলিমা অ্যাক্টিভ করি তো আতো। গুনাগার অই। আতো সাইজ করি কইবা, "ও এমনেও নাই, হেমনে নাই, অগুরে ধর করলো না। ধর খবিছ অগুরে। কিতা মাতিল রে?" গরম অই যিবো না নি? কেনে? অ্যাক্টিভ করা, অ্যাক্টিভ। গতিকে মোহাম্মদী ময়না অকল, ইনু অ্যাক্টিভ অই গেছে, ডরাইও না, কও সুবহানাল্লাহ। ইতা নিবা, ইতা নবীজিরে হুতাইয়া হনো থইছইন। আর নবীজির মাথার উপরে হদিস লেখা, ইতা তো বারবার গেলে পড়ি আর দেখি আর। ই হদিসর অর্থ কইতাম নি? কইয়ার একটু পরে ইনশাআল্লাহ। আল্লাহ, আয় আল্লাহ, মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহ, আমরা গুনার সববে তুমারে ফাউরি লইছি, তুমি আমরারে ফাউরিয়া শয়তানর হাওয়ালা খান করিও না। জীবনে মরণে কবরে হাশরে তুমার কুলো রাখিও, তুমার হাওয়ালাত রাখিও। আমিন। আল্লাহ, আল্লায় যদি ইচ্ছা করতা, তে কাফির, বেঈমান, বেদিন বানাইতা পারলা অনে, কততা বানাইলা। ইচ্ছা, আল্লারে আনা খুজায়, আনা মাঙ্গায়, নবীজির উম্মত বানাইছইন, আর ইসলামর ইমানর দৌলত দিছইন। দিয়া কইতরা, তুমরা দুইটা টিকেট, ইগালার বাগুর ইগু লইও না। ডাইনর অগুতা লইলাও, কনফার্ম টিকেট যেগু জন্নতর। ইগু লইলেও তুমরা দুজখো যাইবায়গি। অউ ইরি ইরি বিন্যাস, তিরি তিরি গাছ বাড়ি বিন্যাস, 24 হাত ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় অবায় যাউক। শয়তানেরও তাবেদারি করিয়া মুদাম, নিজ দোষে বসিয়া রইছি নফসেরও গুলাম। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, যেগু আমরা সারায় জানি। উলামায়ে কেরাম অকলে তফসির করতে করতে রাইত ফুয়াইলিতরা ইগুর। খবিছর খবিছে আইয়া কলে কলে বুঝা যায় না, নুরানি ধুকা দেয়, 70,000 নুরানি ধুকা। অনো আইয়া খালি ওয়াসওয়াসা দেয়। ইন্নাহু লাকুম আদুউম মুবিন। ওয়া মান ইয়াশু আন যিকরির রহমানি নুকাইয়িদ লাহু শাইতানান ফাহুয়া লাহু কারিন। ইতার ঘুরাই ফিরাই তর্জমা অইলো, তার চেষ্টাও অইলো কি, হে খালি কিলা জাগা দিয়া আপনারে আমারে অনো আছর দিয়া অখানরে মুর্দা বানাইয়া, ডাট্টা আউয়া রেজা রেজা বানাইয়া, চিল্লা বানাইয়া, অখানরে ভরিয়া থই দিতো। কুরআন হদিস দি যত ঘষাবার, ইগুলার মজা উজা মিঠা লাগতো নায়, বালা লাগতো নায়। কইবো, "দূর, ইতা তো আর চল যাই। অউ ঘুরি ফিরি আলুর তরকারি।" অখানরে সফা করার ব্যবস্থার এন্টিবায়োটিক আলা অইলো গিয়া, আলাইকুম বিমাজালিসাতিল উলামা। উলামায়ে কেরামর মজলিসো বই যাও তুমি, তেন গুরুত্ব দিয়া। বওয়ার লগে লগে অউ মুর্দা দিল অখান জিন্দা অই যায়, কউক্কা। গিয়া সামান্য সময় বইয়া তালবাইন্তর তিলাওয়াত হুনলে দিল সফা অই যায়, কউক্কা সুবহানাল্লাহ। মাদ্রাসা কে হুজুরর লগে মুলাকাত, মাতাও তুমি নি জানো, 10 বছর আগে, 9 বছর আগে দিছে, বাংলাত কুন্তা অইছে না, বাদে আমি খবর লইয়া কইলাম, কারণ কিতা? কারণ অইলো মাদ্রাসার তালবাইন্তে উঠিয়া তাহাজ্জুদর টাইমে তিলাওয়াত করইন মাদ্রাসাত। কও সুবহানাল্লাহ। অউ সময় অইছে। নারায়ে তাকবীর! নারায়ে তাকবীর! আল কোরআনের আলো! কোরআন হাদিসের আলো! হযরত মাওলানা আলী আহমদ সাবেরী সাহেব! নারায়ে তাকবীর! আমি নেট চাই, মোবাইল চাই, আমি কারণ তুকাইয়া বাদে বেমার ধরছি। বিভিন্ন দেশো ইন্ডিয়াত অলা ক্ষতিগ্রস্ত অইছে, মানুষ মরছইন। আরে বাংলাত কিছু অইলো না কেনে? বিলকুল তুলনামূলক কিছু অইছে না। আমি বাদে আইয়া হউ সময় মিলাইছি, আর ইবার আইয়া মিলাইলিছি আমি বালা করি। আমি কয়েক মাদ্রাসাত হারছি, সুবহানাল্লাহ বিহামদি, মাদ্রাসা যারা অফ করছইন, মাটি দিছইন, মাদ্রাসার মালিক অকলে কইন, "হুজুর," মাতাইলাম, "কিতা লাগি দিলা আপনে, কারণ কিতা?" মাতাইছি, বুলে, "হুজুর, হজরর আগে উঠিয়া যে তালবাইন্তর তিলাওয়াত হুনি, তাহাজ্জুদি আপনারা ইনো কম মাতউক্কা, ইনো যদি ওয়াজ করে দি গরম অই যায়, তে আমি সময় কম। আমরা যেতকু উঠিয়া যেতকু আমি মাতাইছি, যেত উঠিয়া তাহাজ্জুদর টাইমে তিলাওয়াত হুনি, হৃদয় ঠান্ডা অই যায়, এর লাগি মাদ্রাসার মাটি অফ করছি।" কউক্কা সুবহানাল্লাহ। আমারে দুষিও না, আমি আগে সিগন্যাল দিছি, আমারে দিলায় না কেনে। মাগরিবর নমাজ আইয়া পড়ছি, আল্লাহর হাওলা আমি অনেক দূরে যাইতাম, নদী উদি পার অইয়া। অউ জন্নতর টিকেট অগু কনফার্ম করো, ক্যাবিনেট পর্যায়র ফিরিস্তা অকলে রিসিপশন করবা। নবীজি যেন হুতনো, ইখান জন্নতুল ফিরদাউসর এক টুকরা, নবীজির ফিট মুবারক যেন লাগাইল, পেট মুবারক যেন লাগাইল, নবীজি যেনো হুতনু আর নবীজি যেনো খুতবা দিতা, মিম্বর আর নবীজির কবর, বাইনা রাউজাতি ওয়া মিম্বরি রাউজাতুম মিন রিয়াজিল জান্নাহ, মাথার উপরে লেখা, শাফাআতি লি আহলিল কাবাইর মিন উম্মতি। আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, যদি ইনু যাও, মনর উয়াম্মা বাসনা পুরা করি কপাল পেট সারা হকলতা লাগাইয়া, আপনারার দোয়ায় আমি অউ 21 তারিখ রওয়ানা দিছি মদিনা থাকি, আর আইয়া আজিছি বাংলাদেশ আমি 25 তারিখ। আল্লাহর গেছে কপাল আর হকলতা লাগাইলাম। কোরআন শরীফ এখান রিয়াজুল জান্নাত থাকি লইছি, অউ রুমাল অখান দি চুরি করি লইছি বুকুর লগে, পুলিশ যেলা দেখে না, মিম্বর থাকি চুরা চুরি করি লইছি। ইটা তান তানর বাপর ধন নি, ইটা তো মানষে দিতরা হাজার হাজার। এখান লইছি, আনতে দিত না ওলা। ওলা লুকাইয়া লইয়া কইলাম, "আল্লাহ, যাই আর কি, চুরি করছি কোরআন শরীফ।" লইয়া আইছি বাড়িত। হুরুতারে আনিয়া কইছি, "অখান থাকো, অখান পড়িও, আমি মরার বাদেও পড়িও, আমার ভাই অকল।" তো ইনু সারা জন্নতর খেলা। আমরা আসলে সারাউ জন্নতি, তুরা বেকা সেকা অইছি, যে ডরাইও না, কও সুবহানাল্লাহ। ইটা কিছু দাড়ি দাম কি মারবা? হ্যাঁ? কিতা? লক্ষ্মীপুরি হুজুর আইছইন। সুবহানাল্লাহ বিহামদি। নারে তকবীর! নারে তকবীর! আশিকানে রাসূলুল্লাহ, আকাবিরিনে উলামায়ে দেওবন্দ, জানিকিনে শেখুল ইসলাম আল মাদানী। আল্লাহু আকবার, আল্লাহু আকবার। আমি সরাসরি দেখছি না, আইজকে দেখলাম। আল্লাহ, আমি এত সৌভাগ্যবান। বাংলার আলো আর প্রদীপ অকল আমি আস্তে আস্তে কাইলও দেখছি, অনেক আলো অকল। আল্লাহ, আমি এত মুবারক, আমি আমার লাগি মনো করি আর কউক্কা আল্লাহুম্মা আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইয়াগফিরুল্লাহু লানা। ভালা আছইন? আমি হুজাইফি সাহেব। জি। হুজাইফি? জি। না, হুজাইফি। ভালা আছইন? ইয়া আল্লাহ, আমি দেখছি না, হুনতে হুনতে হুরুমান থাকি। আর বাংলাত আইয়া এক মাস অইছে, খালি দোয়া করছি। লক্ষ্মীপুরি হুজুর অসুস্থ হুনছি, আলিমুদ্দিন সাহেবও হুনছি, দুর্লভপুরি অসুস্থ। আমি দোয়া করি আর কয়েকদিন থাকি। জি? গেছি তো, কানাইঘাট থাকি তো আইজু আইরা। জি। মাসাত যাইমু ইনশাআল্লাহ। আল্লাহ, কানাইঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়মপুর। ইলমের তজল্লি চমকে তোর কোহে তোর। আমারে বায়মপুরি হুজুরর নাতি একজন কুন ফুড়ির ঘরো জানি না, কিতাব এখান দিছইন দান লেখা, আতর এগু দিছইন, আর হুজুরর কথা কইছইন, আমি তো জানি ভারত থাকি, ওইটা তো সারা এক লগেউ আছিল, বাদে পার্টিশন অইগেছে গি। যাই হোক, আল্লাহ, ہے تقدس ان کی صدا مثل مدنی، ہے تقدس ان کی صدا مثل مدنی، شیخ کامل اس کا مثل ہند میں نہیں ہے۔ আল্লাহ, এরারে দেখার বাদে আমরার হউ লিগেসি গুড়ির কথা মনো অইযায়। ও আল্লাহ, আমরারে ইতা প্রদীপ অকলর ফয়েজ দিয়া ফয়েজিয়াব করো, কও আল্লাহুম্মা আমিন। আমার সাব অকল, আমার বুজুর্গ অকল, হুজুররে ইনু থইয়া তো আমি আর এক কথা কওয়াও বেয়াদবি অইবো। বেয়াদব হওয়া মাহরুম গশত আজ ফজলে রব। এক জমানা সোহবতে বাউলিয়া বেহতর আজ দর সদ সাল ও দর তাকা বাবেরিয়া। আমার ভাই অকল, বুজুর্গ অকল, আল্লায় আপনারারে তৌফিক দেউক, আমরারে দেউক, হাজার হাজার বছর, শ শ ঘন্টা রাইত দরজা লাগাইয়া আল্লাহ আল্লাহ করিয়া নফল পড়ি যা পাইতায়। আকাবিরিনে দেওবন্দ হক্কানি আলিম অকলর সোহবতো চোখ মুজিয়া, আলাইকুম বেমাজালিসাতিল উলামা ওয়া ইজতিমায়ে কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা বিনুরিল হিকমাতি। আমার ভাই অকল, আমার এখন ইলা আখিরিল হাদিস জজবা উঠি গেছে গি হুজুররে দেখিয়া। আমি আপনারারে পাও ধরি কইমু, উলামায়ে হক্কানি অকলর মজলিসরে লাজিম পাকড়ো, লাজিম এত গুরুত্ব দেও, যে গুরুত্ব দেওয়ার কারণে মুর্দা দিলরে আল্লায় ওলা জিন্দা করইন। লম্বা হাদিস, যেলা হুকনা জমিনো মেঘ দিলে জমিন তরুতাজা আর জিন্দা অয়, মুর্দা দিল গুনা করতে করে যেখান মাইয়ত আসমানো এলান করা অয়, অউ দিলরে আল্লায় ওলা আসান ভাবে অ্যান্টিবায়োটিক, মাল্টিভিটামিন, উলামায়ে হক্কানি অকলে কোরআন হাদিসি যে প্রেসক্রিপশন করইন, আমরার বেমাররে ধরইন, ইটা মাল্টিভিটামিন। কউক্কা সুবহানাল্লাহ। শয়তানে পাপ করাইয়া যত গুনা করায়, শয়তানে গুনা করাইয়া যত তাপ আর পাপ উঠায়, ইটা আপনার অ্যান্টিবায়োটিক উলামায়ে কেরাম অকলর মজলিসো বই গেলে। কও সুবহানাল্লাহ। তো আমি মাত আছলাম, জাহান্নামর টিকেটটারে খরিদ করিও না, জন্নতর অগু করো। ক্যাবিনেট পর্দার ফিরিস্তা অকলে জন্নতুল ফিরদাউসর সামনে রিসিপশন করবা, আর কইবা, "যাউক্কা, ইয়া আইয়াতুহান নাফসে মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি।" ভাই, আমারে টাইম কউক্কা, কারণ আমি টাইমর পাবন্দির মানুষ। আল্লাহ কে আছে, টাইম কউক্কা, কুনু আমার টাইম। আপনার মর্জি যত সময়। না, না, টাইম কিতা অইছে? আমার মর্জি নায়। 8টা 9, 8টা 9। 8টা 9 অই গেছে গি। আমি আগে বইয়াও কইছি, বাদ মাগরিব আছিল, আমি এই টাইম মতো আজিছি, আমারে দিতে দেরি করছইন। আর হুজুরও এখন আনি লইছইন, আপনারা হুজুরে দোয়া করো, আমি দোয়া আর করলাম না, যা মাতিলাম। আল্লাহ, অনো আমার চেয়ারম্যান সাব গেছইন গি, তাইন কইছইন এতে 5 মিনিটও বালা। আলহামদুলিল্লাহ, আমি আধা ঘন্টা আরো 9 মিনিট করি লইছি, ঠিক 8:30টাত আমারে বওয়াই দিছইন। اللہ تبارک و تعالیٰ کہنے سننے سے زیادہ عمل کرنے کی توفیق عطا فرمائے، اللہم آمین۔ সর্বশেষে আমি অউ কথাও কইতাম চাইয়ার, پیشانی-তে جہاں را آلو نورِ خداوندی، محیط دنیا جہاں را فیضِ سوگندی، আমার শেখে বাসকান্দি, তোমারই প্রেমেতে আমায় করিলে বন্দি। হুসাইনেরই নূরে রোশন পাইয়া বশারত, জাগায় জাগায় পৌঁছাইলেন নবীজির আমানত, আমার বাসকান্দির হজরত। আপনারা বুঝতা নায় বালা করি। আমার হুজুর সামনে পাইয়া কইলাম, আল্লায় শেখুল ইসলাম আরবুল আজম আওলাদে রসুল অকলর এই সিলসিলার, এই লিগেসির আর এই সৌভাগ্যবান সন্তান অকল ছাড়িয়া তারার ফয়েজ দি থইয়া গেছলা। গতিকে আইজও আমরার মাহলো, আমরার পরিবেশো, আমরার গ্রামো, আমরার মাঝে আল্লায় তান তানরে রাখছইন। এই আকাবিরিনে উলামায়ে দেওবন্দ অকলর যেরা সন্তান অকল, আর যেরারে মানুষ বানাইয়া দিছইন, প্রদীপ এবং আলো বানাইয়া, ধ্রুব জ্যোতি তারা বানাইয়া দিছইন, ইতা এখন লাইট অকল আমরার সামনে, হাছা নি না মিছা? আল্লাহ তাআলায় তারারে দীর্ঘদিন আমরার মাহলো, আমরার পরিবেশো, আমরার এলাকাত, আমরার বুকুর মধ্যে আরো রাখউক, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, এক 50 পাওয়ারি, 20 পাওয়ারি লাইটর সামনে যদি কেউ 100 পাওয়ারি আনিয়া দে, ইগুর অস্তিত্ব রইবো নি? পয়লাউ কইছলাম, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াস সালামর আলোর সামনে সব বেকার। আল্লায় কইতরা, আপনে জুতা আনো, জুতা থইও না। কোরআনে করিম যেদিন জেরক্স অইছে, যেদিন টাচ অইছে, ডাউনলোড অইছে, আপনে আর আগর নবী রইছো না, আমিনার লাল। আপনে এত আলোকিত, এত এলাইটেড অই, এখন এত নুরানি অইছইন। আপনে তো নুরানি, আপনার জুতা আমার আরশে আজিম থাকি আরো বেশি বাড়িয়া নুরানি। আপনে জুতা সহ প্রবেশ করো। আমরা অউ নবীর উম্মত, ইয়াদ রাখিও, ইয়াদ রাখিও। মোহাম্মদী ময়না অকল, আল্লাহ তাআলা, আচ্ছা, এখন কিতা করতায়? ভারতর জমিন থাকি আইছি, আগে তো দুইজনে কইছো 2000 টেকা দিবায়, হউ হকু কইতে সময়। এবলা অউ 2000-র লগে আরো আটটা নোট দিলাও না। ই 2000 তো দিবায়উ, লগে আছে নি? লগে থাকলে দিলাও। লগে যে দুইজনে আত উঠাইছে, উবায় থাকি, লগে আছে নি? মাশাআল্লাহ, দিলাও। আরো আটটা নোট দেও চাইন, আর 500 টেকি দেও 10টা। জলদি দেও, 2 মিনিটর ভিতরে। একজন মানুষ থুড়া আটইন না, একজন মানুষ। এক দুইজন মানুষ থুড়া আটইন না। 1 মিনিটে মানষে দিবা। 10টা 500 টেকি আর আটটা 1000 টেকি মাদ্রাসারে বা দেও রে। মাদ্রাসা বায় চাইয়া কইও, "আল্লাহ, ইখান নবীর মেহমান খানা।" নবীর মেহমান অকলে পড়িতরা তালবাইন্তে। হ্যাঁ, মাদ্রাসার তালবাইন্তরে পাইয়া বুকুর লগে ধরিও, যেছা তালবা। ধরিয়া মাথা অগু আতাইয়া দিলাইও, সংক্ষেপে হুনো। আল্লার দুয়াই বরাই লিবা খেতা। ওবা চাও, ওবা চাও। ইবায় হুজুর বেশ মেলাইয়ার না, বরাই লিবা। কিলা জানো নি? অগুরে মাথা আতাইয়া দিও, যত গেছা চুল পড়বো, আল্লাহ নবীজির মাদ্রাসাত পড়ে, নবীজির মেহমান, যত গেছা চুল আতানিত পড়বো, অউ অত নেকি আল্লায় দিবা, অউ অইলো মাদ্রাসার তালবা, সুবহানাল্লাহ। ইতারে দেখলে হিংসা করিও না। কি মাদ্রাসার এতিম অউক চায় না অউক, এতিমর নিয়তে, মাশাআল্লাহ, ওলা দেখবা, জলদি দিলাউক্কা। আরো কিছু, মাশাআল্লাহ, মাশাআল্লাহ, আব্দুল কাইয়ুম চৌধুরী সাব 500 টেকা। আরো জনে 1000, আচ্ছা, 1000 টেকি নোট আর দুইটা অই গেছে, আরো আটটা লাগে। দেখো না, আল্লায় যারারে দিছইন। আল কাশিফু হাবিবুল্লাহ, আস সাখিয়ু হাবিবুল্লাহ, আল্লার দুস্ত বনো না। ও ভাই, অকল দেও না, 500 টেকি 10টা দেও, চাইর পাঁচটা আইছে, জলদি দেও। 1000 টেকি নোট কয়টা আইছে? না, না, দুইজনে কইছইন তো। ইবায়কুর একজনে কইছইন, বাদে দিতা নি? ও ভাই যে কইছলা। হ্যাঁ? 500 টেকি দোকান দিছে। 500 টেকি দোকান দিছে। দোকান থেকে তো 2000 টেকা আইছে। আচ্ছা, 7 নম্বরে 1000 টেকা কে দিতা? 7 নম্বর একটা নজওয়ান অকল হিরো হুন্ডা এসকে দুরুল্লা। খালি হুজুর আনো, হুজুর আনো, নজওয়ান অকলে দেও না। 1000 টেকি দুইটা দেও নজওয়ান অকলে। দিতায় না নি? এরে 10-20 টেকা করি দিছইন না নি 1000 কওয়ায়? 100 টেকা, 200 টেকা তো অতটা দিতা আছিল। ইতা বাদে দিলেই আচ্ছা। আল্লাহর হাওলা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وبارك وسلم। আমি দুই টুমা শব্দ কইমু, আপনারা আমিন কইও, অউ দোয়া অইগেছে গিয়া। আয় আল্লাহ, মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লাহুম্মা আমিন। আয় আল্লাহ, মুমিন কুলে যদি আমরারে তুমি জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহুম্মা আমিন। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? আমিন। ہر طرف سے ہو کے ہم خوار و تباہ، آ پڑے اب تیرے در پہ یا الٰہ۔ گناہ بے عدد را بار بستم، ہزاروں بار توبہ شکستم۔ اللهم آمين. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.